자연의 숨결과 이미지를 금속과 오칠에 담아내어 삶의 이야기를 풀어가는 금속공예가 유형선입니다. 금속이라는 재료를 통해 자연의 아름다움을 담아내고 그 안에 제 삶의 철학을 작품에 담아내고 있습니다. 저의 작품 철학은 자연과의 교감에서 시작됩니다. 제 창작의 가장 큰 영감은 바로 자연입니다. 자연 속에서 발견하는 모든 것, 바람에 흔들리는 나뭇가지의 선, 바위의 거친 질감, 햇살이 만들어내는 색의 변화까지 자연은 사람의 마음을 편안하게 하고 그 안에 담긴 시간의 이야기가 작품을 더욱 깊이 있게 만든다고 믿습니다. 제 작품을 통해 자연과 사람이 조화를 이루는 삶의 아름다움을 전달하고 싶습니다. 그리고 시간이 흐를수록 더욱 깊어지는 삶의 가치에 대해서도 이야기하고 싶어요. 바쁜 일상 속에서 잠시 멈춰서서 자연을 바라보고 그 안에서 나만의 의미를 발견하는 것. 제 작품이 그 여정의 작은 동반자가 되기를 바랍니다. 자연과 금속, 그리고 전통과 현대가 만나는 저만의 독창적인 작업을 꾸준히 이어나갈 계획입니다. 더 많은 분들에게 금속 공예가 가진 아름다움과 가치를 알리고 싶어요. 이를 위해 새로운 재료를 실험하고 국제 전시 등에 참여하면서 제 작품 세계를 확장하는 데 힘쓸 생각입니다. 또한 후학을 양성하며 다음 세대에도 이 소중한 공예의 가치가 이어질 수 있도록 노력하겠습니다.